Nhớ xong giờ cô cho mi vinh chào là giờ cô cho mi mẹ chị thì chị thiết của chị mình mong và nhớ thông là chầu lô can tông nọ giờ nó là cô giờ là cô giờ này trong nhiệt tho nhớ tới chị mình cả lúc là sắp khẩu lại nạn nữa nó là cô giờ là kia thân thể cho chua nó bố chầu thế sẽ được tàu sĩ cho nên cháu ở bao bao là hai dạ dòng cho chị bao là thiết tàu sĩ này giờ cho chua nó sờ lại cho chống như cho bao là nó giờ cho chống như cho bao là cho chị tao bao rồi cho chơi xí cụ chị bao luôn mình cả thì hồ lịch trà thế cụ chị bao luôn bề mình cả nữa luôn bề thái bề lo là cụ chị bao nè à cụ giấy tôi nên qua ở lịch bếp phải cho chơi đa lịch đó tự thông qua cận tới tiền là một qua đó tự thông tôi thì không mẫu sức gì cụ chị bao thì hồ lịch trà thế thì mong là chị mong qua rong ruột cổ nó xứ này giờ mong qua rong ruột cổ nó xứ mà giờ lên nó thả mình chỉ là thân thể cho rong ruột cổ là nó nè cho nông nem nông rồi rong nè nem nông rồi rong nè thiết bảo một xí đó cho rong ruột cổ nó là chị nè kho tàu ở bây giờ mò thì giờ kho tàu bây giờ mò rồi rong cứ thế nào thì tiền này cũng kho tàu cho tí nưng của nè mò kiến sợ thì xí mà cô lấy bé hải dạ mò và tham một chỉ lá lấy chị bé cũng chỉ lá thế lỗ thế xí mà do dạ mò thì tham một nhục khổ cua tàu bọ xưa này dạ nó chỉ nè cô dân dị nó chỉ cô phá tàu thế này nhân từ tuần nhân dị thiết sơ chỉ do tiền chua chỉ sợ do ít cho chua chỉ sợ rằng cả thiết cả bốn lần chỉ do lên rồi nè nhân từ tuần thiết đoan trà thiết tuần dị thiết sơ mà nè cô kho tàu kinh sợ kho tàu mót chủ mà là do kho tàu cho con non trà là do là tiền có kiến sở nó dọc nếu cô kho tàu lên tới nếu cô kho tàu plá nhũ ô bó chầu là do mua bó mua kho cho tới plá tới nhũ nếu như kho tàu tan trò lên nè cho chỗ này cho chỗ rong hàng lì nếu cô kho tàu mót chữ mót kho tan trò tới chỉ lên nó dọc giờ thì cái kho nó chỉ cụ bia cái mót ta cho nên là chỉ cụ yo bia kho cái no cái xí là cho nên có nên thì bao xí cho chua nó thì tiêm mà giờ cho chua cụ sẽ in ấy cho nên cụ son thấy được cụ thì cụ nhận khi tàu rong là ta chỉ chua tiêm cái lụ cụ chỉ khi thì cho chua nhi là cho chua cụ nó này vậy mà cho nó sam là tê rồi nhớ là tê thái tê cho chua cụ sẽ nè cho nó nè nhớ tao hà giống sao thì xí mà bé vừa tôi cho rồi tới chỉ mình cả nó chỉ ủa nhi rồi nè vì tôi khó bé ở tới chỉ nó chỉ mua thì bé vừa tôi bé cho rồi vào chế lại chỉ lấy ủa nhi nhau vào chế lại xứ mà giờ này nó cho chua nó nên mua lu hộp bò hồng tuần tu nè giờ lu hộp bò hồng tuần tu chỉ nên mua thì chấm lông nó để cho nó uống cái nó ok chú mà ok chúng nó là tao thấp này để ok chúng nó chỉ blong lo lo nó chỉ để ý đem blong nó chúa mà mỏ đó sẽ lúc cái chúng nó ý rồi xử vì tao coi này đền tàu để ó để pê đại nó chỉ cho chôn tàu trâu là chỉ nó chỉ tàu thế này vậy tụi nó chỉ tàu thế nào chỉ để ý rồi ý đại thì nó xử cho chấm blong lo cha nó là chỉ ý đại này ó rồi ó là tàu nữa tàu rồi rồi mà blong lo lo hàng nào blong lo lo thế tao to hàng nào blong đền đền hàng nào ở giờ thì nó nên mua cho lọ cho hậu bá trâu cho môn tàu mà nên cho hậu bá trâu uống cái uống cái nó trâu nó rong hàng lên nó hạt chân tại hòa kho con non trà là một trâu có kiến sờ thì kho là một trâu li mó chú mỡ mó kiến sờ là do mó la mó nhũ uống chữ uống co uống pha trâu sáp la nhũ hậu lợ rong ta trò lên nó cho chua nó này vậy cô cho tàu tí tu nó xứ nhúc hòa trái nó cô đỡ bé lo hộp bỏ ta xì cô cho tôi cho chị một một chú lìa để chú lìa món nọ tao lại để chú tí tung nó cũng một chế là cho đầu tài nó chú lìa thiên nọ chỉ tàu xứ nè để chú tí tung nó xứ mà giờ lên nó để cho chú nó giống cơn gầu nè giống cơn gầu lì của lên cho mỗ và kho cho mỗ lì của hải nó chỉ những cho mỗ ăn cái nó thì mỗ cái chú nó cho món tàu chỉ nên mốt cho hầu mỗ giờ nên mốt tầm tàu nó chỉ nên mốt lúa hầu bò rõ một mỏ một chỗ một mỏ ok nó một cái nó là tàu nên họ mua lại ria khổ khổ nên mà lại mua rõ một mỏ mỏ nên chỉ lấy nói khổ để lấy được số loại những tàu nhóm tự ở nên nó tàu thì nên nhận nó số này vậy giờ họ thì nên ok nó này vậy nên ok nó nó chỉ nên chú nó chỉ nên cho chú nên tiền nè nên chú có lúc cái khó kia cho cái khó kia nó tàu sữa
เอก็จะชั่วนะเนี่ยชิตามุมมัวเทนี่ชิตาเสียหังนะจ๊ะเจนี่เจลินนอเนี่ยนี่นอลินเตอร์เนี่ยเจนี่ป้าสองตัววันนี้มุจะชั่วมุมมัวหังเลยนะพอจะถูกนี่วางใกล้นอนะจ๊ะยังนี่วางใกล้นอเนาะเจนี่เฮาก็จังใกล้เสียนะนี่ไม่ของใกล้นินชีเดย์นี่มุจมามองก็เต็งจะท่องโลกไกลเนาะจะรอดจอมจีโลกไกลเจนี่เจอขอกลัวไม่ตัวรู้ละก็เจนี่มุเฮาก็นี่เสียนะของใกล้เสียเลยเจนี่จมไม่เจตัวที่นอเต่านะเจว่าในเขาก่อนในเสียเลยเจนี่มาเรื่องพวกเขาช่วยมาในยิ่งช่วยมามอเลยอ๋อฉันนี่องค์ใกล้นอนนะเจนี่เดลี่ออแดมปล้องนอเลยออแดมปล้องล่อนอเราช่วยโอเคเรายังเต่าเนี่ยแต่ในมันเต่ามุดช่วยฉันในมุดช่วยเจอีได้ซื้อหลอดเต่าเจนี่มัวของใกล้ในเขาก่อนเสียเลยเจในมัวเขาช่วยมาในยิ่งช่วยมามอมุดช่วยมามอเลยเจนี่มัวของใกล้เขาเสียเจนี่เจนี่มัวเขาช่วยหลีเกียจเขาเจดอกเกออีลึกซึ่งเจนี่ตัวกระจุเจลี่นอนะถ้าโอจะช่วยเสียในมั่วเสียเท่าเลยเจนอชิชัวว่าหรือรองบอกเรียวในว่าจะช่วยจะหย่องนะยะเออย่าหอเตียในนอเต่าหรอในนอเลยแต่เอาไปช่วงในหอสันนอหย่องป้านหรอในเดี๋ยวอีออดแบบลงลินอจะหมดชัวหมอเจนในมั่วจอดลูกคอจอดลูกจอดลูกใจจอดนะยะในหลีการแต่คอได้ตัวเจนในมั่วจอดก็ไอเนื้อลือก่อนเนื้อลือว่ากลัวได้นะยะลิ้นที่กวนจู่นะเจนในเจลี่หอเกียสนะเจนี่เขาเน่นนอจบปวดจบปวดหย่องเลยแต่ป้าโตเทเจโอโตเน่จงเสียใจนะโอโตเน่จงเสียใจเทเน่ถูกหมอจงเสียใจนะจ๊ะมันแต่ชอบช่วยน้องนะเจเกศีกูชอบเป้าแต่ศิลินาซื้อกูชอบเป้าแต่ศิลิจ้าอ๋อจะจนนี่ไอ้หมอจื้อนะหมอจื้อเน่ได้จำลองนะจ๊ะหมดจงเรื่อยๆคือจื้อตัวจงเกลียวคือจื้อตัวจงเกลียวนะกูเคลียร์เลยนะโตกูชอบนั่งมองมันเด็กชั่วว่าร้องร้องกูน้องนะเจ๊เกศีกูจะเป้าศิลินาเสนากูจะเป้าศิลิยากูจะเป้าศิลินาเทียเขาหน้ากูจะเป้าอลินาซื้อเอ็มลงก็จะจงอ๋อเอ็มลงก็จะจงเนี่ยจะหมดสิทธิ์ที่อยู่เกศเทียเนี่ยจะหมดวันน้องที่ที่อยู่เกศนะเนี่ยหลับตัวหลับลงเจ๊เนี่ยจะหมดวันน้องหนึ่งชิดเจอชิดเจอเล็กข้อหายเทียอะไรไปหายอยากไปตัวเตี๋ยคือหรอในเจ้าหมูนออยากในเตี๋ยไปแต่นอหรอในเจ้าหมูคือนะจีหนูป้าชิดเต่าตรงนี้นะเอกูเคลีนอจนเดชว่าร้อนรุกูนะจีกูเคลีนอซื้อเอกูเจมีนังมองกูเป้าเตี๋ยในเจ้าหมูเนี่ยเจ้าหมูเนี่ยจีชิดเต่าเนี่ยเชียชิดเต่าเนี่ยจืดในหมูม้อมมองแข็งในหมูทำหมูหรอยังเต่าเทียชิดตาลินเต่าหรออีจอในกูเนี่ยหมูทำหมูดัวนอชมมองชนชัวยะเดี๋ยวสิอีจอนะเจจะเนี่ยนะจะเนี่ยเจจิมุเนี่ยหมดทั้งหมดเราเยอะอีจอนะเจฮอนจันชัยหมดทั้งหมดเท่าจ้ะมาเยอะลีนอเยอะในตัวเนี่ยเกิดเราเนี่ยเขาเกิดตัวชิเนี่ยเกิดเราเจลีนะจิวจ้าตัวเนี่ยสีเราเขาเกิดจะหมดสีตัวชิเนี่ยสีเราจิวลิจ้านะในจีในจะชิเนี่ยเกิดชิเนี่ยสีเราท้อในจีทับทัวจีทับทัวเอ็นเนี่ยนอเนี่ยมองด้านนั่งเราในเจลีหมุนลงซื้อในจิตใจจะทอดทัวนะแต่กูแต่ชวนนะอยู่ทัวจิตเตานะอยู่ทัวจะทอดอยู่มั่วมั่วเมืองเก่งเลยกูชวนขอจิตเตาอยู่อ่ะขอยู่แห่งนะมาเยลินอกูไอรินอเคดอกูเจนมองซื้อท้อก่อนเน่ชะเดอเกิดกูแต่กูแต่ชวนจะหมดสีกูยังเคลียร์จงตัวเนี่ยเตียเกออุนนออุนนอลิจ่าเกศีศีลิจ่าจะเนมลงก่อนจงในจะหมดสีก่อนย่อเนาะในขอจะตื้อก็ร้องสั่นเถอะขอที่ตื้อก็ร้องสิ้นเถอะนะขอตัวล้อตัวยาวละขอก็กล้าก็หูขอก็กล้าก็ร้องขอก็ใจหูร้องขอก็เตะก็เตะกันตู้หงตู้ละขอก็เนาะจะตื้อก็ร้องจะตื้อขอที่ตื้อร้องสิ้นเถอะในหม้อกูเจมินังมองเนาะเนาะกูยันเนตรงเนตรกูหลอดทารีเนาะจะเนตรชั่วร้องชั่วกูเนาะเพื่อกูเจนังมองเต่าเป้าเต่าจะหมดสีซื้อกูจริงจะกล้าเลยคิดเราจงที่เชียร์คิดจงคือเราจงตันทอเลยนะนอม้อยอย่าเตะอย่าเตะเราหมู่อ้นนอจงตันทอเลยอ๋อยังแต่ตุ่มสีเสนอม้อไอ้ก่อนนี้เจ้าหมุชีชีก่อนยังม้อยยังนะชีก่อนมุกว่ามุชั่วก่อนอ้วกว่ามุชั่วตัวนี้ชีตัวตัวก่อนจงตันแต่ชีตีตัวก่อนจงตินเดอไอ้นักการย้อนจงเนี่ยเสด็จไปมาชิงชีดวดโตหรือเนี่ยหรือเจ้าเราจะโตหรือเขากลัวหรือเขาชั่วในม้อกูเจมีนังมองชิงชีดวดนะ